우와, 세상에서 가장 작은 알인 세레마 닭이 지금 태어났어요. 제가 나갔다 온 사이에 글쎄 지금 알을 보시죠. 엄청 작죠? 이것도 지금 아메라우카나랑 청개랑 이제 낳은 알이라고 해서 보내주셨는데요. 하얀색 아메라우카나랑 낳은 거래요. 근데 얘는 이제 20일 정도 됐죠. 받은 지. 제가 냉장고에 보관을 해뒀었죠. 근데 지금 보시면 알이 얘가 약간 크고 얘네가 약간 작죠. 그러니까 약간 큰 알에서 태어났어요. 근데 지금 나머지도 파각을 하려고 하고 있어요. 요 두 알이 지금 병아리 소리가 나요, 안에서. 보통 말레이시아가 원산지인데 세레마 닭은 현재 닭 중에선 가장 작고요. 보통 그램수가 230g에서 500g 약간 넘게 차이가 나게 자라죠. 보통 그러니까 두세 달 된 병아리하고 비슷해요. 다 커도. 그러니까 아주 작은 닭이죠. 발도 지금 몇 개인가요? 3개 같아요. 그리고 울고 있어요. 병아리는 많이 울어요. 그러니까 한 달 넘어서까지 많이 울더라고요. 그러니까 자기 전에 특히 많이 삐비비비 소리를 내면서 우는 듯해요. 아무튼 귀엽게 잘 태어났네요. 나머지는 아주 작아요, 알이. 보시면 얘랑 또 틀리잖아요. 같은 세레마인데 약간 틀리게 났나 보더라고요. 그러니까 암컷이 2마리였던 것 같아요. 제가 볼 때 사진상 기억은. 근데 아무튼 귀엽게 잘 태어났네요. 얘가 얘랑 같은 알에서 태어난 거고요. 보시면 비슷하죠. 이렇게. 그다음에 얘네는 엄청 작아요. 알 자체가 엄청 작습니다. 그래서 얘가 오히려 커 보이죠, 지금 알이요. 얘네 둘은 내일이나 아마 태어날까요? 지금 파각은 한 녀석이 했는데 아무튼 또 찍어서 보여드리도록 하겠습니다. 육축기에 오늘 밤에 아마 얘는 이제 작아서 제가 부화기에 하루 남았는데 여기 넣어놨거든요. 근데 37도죠. 근데 이제 육축기에 이제 얘네들이 이제 태어나려고 그래요. 그래서 육축기 아마도 넣어야지 될 듯 합니다. 아이고, 건강하네요. 건강해요. 네, 사장님 감사합니다. 네, 좋은 알을 보내주셨네요. 네, 또 찍어서 보여드리도록 하겠습니다. 아이고. 이게 지금 부화기가 얘네보다 조금 큰 청개라든가 그런 애들은 여기에서 있기가 어렵더라고요. 왜냐하면 크기가 커갖고. 그래서 육축기가 반드시 있으셔야 됩니다. 네, 감사합니다.